హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ తేజు అండ్ బేబీ రోనీ. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. మీరు ఎలా ఉన్నారో కమెంట్ బాక్స్లో తెలియజేయండి. ఈరోజు అయితే నేను మీతో కిడ్స్ కలెక్షన్ అయితే షేర్ చేసుకుంటున్నాను అనమాట. చూసారా, చాలా బ్యూటిఫుల్గా ఉన్న పట్టు లంగాలు అయితే షేర్ చేసుకోబోతున్నాను. అండ్ ఇవైతే మనం జేఎస్ఆర్ కలెక్షన్స్ నుంచి చూస్తున్నాం. వీళ్ళ డీటెయిల్స్ అనేవి నేను డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను ఫ్రెండ్స్, ఖచ్చితంగా చెక్ చేయండి. అండ్ నెంబర్ కూడా పైన డిస్ప్లే చేస్తాను. మీకు ఎవరికైనా నచ్చితే కనుక ఖచ్చితంగా కాంటాక్ట్ అవ్వండి. అండ్ నేను ప్రైస్ అయితే మెన్షన్ చేయట్లేదు, ఎందుకు అంటే ఒక్కొక్క ఏజ్ని బట్టి ప్రైస్ అయితే డిఫరెన్స్ అవుతూ ఉంటుందన్నమాట. సో అందుకే నేను ప్రైస్ మెన్షన్ చేయలేదు. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే కనుక ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. ఇంకా ఆలస్యం లేకుండా వీడియో చూసేయండి.